굵어지는 게 이렇게. 앞에는 똑같이 나오고. 안녕하세요 여러분, 여기는 진천 산골 맛집 김선생인데요. 자, 저희가 보물을 만났어요. 보물을. 자, 왕언니 안녕하세요. 안녕하세요. 왕언니 뭐 하세요? 아니 저기 빨간 크로바. 아우 너무 이쁜데요. 꽃순이 같아요 언니. 완전 꽃순이가 된 것 같은데요. 와. 진짜 이거 서승아님이 꽃차를 이렇게 잘 만들어가지고 이거 지나가다가 차 세웠어요. 꽃차를 잘 만들어가지고. 네. 이게 크로바가 이제 크로바 꽃하고 잎하고 줄기가 다 약이잖아요 언니. 아 이것도 진짜 이쁘네. 여기에는 앉아서 따셔요 언니. 아이고 이게 진짜 어우 진짜 이쁘다 여러분. 이게 꽃 좀 보세요. 꽃 좀 한번 보여주세요. 여기라 이쪽에다가 와 진짜 이쁘다. 와 어디서 날아온 건지 모르겠네. 이게 외국에서 왔겠죠. 외국에서 이게 사료로다가 들여왔을 것 같아요. 사료로. 이게 녹비료도 최고예요. 녹비료도 사실은. 근데 이게 여러분 제가 이거 포인트 꼭 가르쳐 드릴 테니까 여러분 잊어버리지 마세요. 이게 고대에서는 허브로 썼대요. 고대 때는. 근데 천연 호르몬제다. 이렇게 여성 호르몬제 이렇게 알고 있고요. 신경이 안정되고 골다공증에도 굉장히 좋고요. 아유 왕언니 손에 있는 게 너무 이쁘다. 진짜 그림같이 이쁜데요. 이렇게 해야지 왕언니하고 우리 같이 찍어야 되겠다. 아유 이것만 찍어. 꽃순이 같아요. 이것만 찍어 이것만 이쁘니까. 그리고 갱년기 여성 질환 있잖아요. 좋고요. 당뇨에도 좋고 이소폴라본이라는 콩에 많이 들어있는 성분이 이게 자율신경을 안정시켜줘서 숙면도 취하게 하고 그러니까 마음이 안정되게 하는데 큰 도움이 되는 물질이래요. 이게 이소플라본이라는 그런 게 콩에 뭐 어떤 분은 2배라고 그러고 어떤 분은 20배라고 그러고 모르겠어요. 이거는 정확히 여러분들이 찾아보시면 될 것 같고요. 저는 어떤 분이 20배라고 한 걸 봤고요. 자, 그리고 자, 이게 그 이뇨작용도 있고 진해 거담작용도 있고요. 황달에 있고요. 부기. 그리고 여러분 위장병에도 이거 굉장히 좋다는 거 여러분 기억해 두시면 좋을 것 같고요. 자, 이렇게 꽃이 이렇게 생겼어요. 이렇게. 자, 제가 한번 이쁜 꽃을 한번 이렇게 볼까요? 이쁜 꽃을 한번 찍어 볼게요. 이렇게. 크로바가 붉은 크로바가 이렇게 만나기가 어렵거든요, 사실. 근데 없어요? 진짜 예, 그죠? 없어요. 예. 그리고 기침에도 좋고 천식에도 좋고 폐에 좋고 염증에 좋은 거 아시죠, 여러분? 이게 홍은데 골라. 하여튼 부인병에 좋고 소염에 좋은데 여러분 지금 잘 들어보세요. 이제는 요거는 절대적으로 지켜줘야 될 게 한 부분이 있는데 이게 항암에도 좋고 치매에도 좋고 다 좋지만 한 가지 유방암 환자라든가 아니면 모유 수유 중인 사람들 그다음 호르몬제 같은 걸 먹고 있는 사람들 그런 사람들 있잖아요. 그런 사람들은 절대 호르몬제를 복용하고 있다거나 모유 수유 중이거나 유방암 환자인 분들한테는 안 되고 예방으로는 가장 좋은 거라는 거 잊지 마시고요. 이거는 예방으로 좋은 거지. 일단 걸리신 분, 유방암 환자인 분들은 절대로 드시면 안 돼요. 절대로. 자, 언니 진짜 이쁘다. 이렇게 꽃을 들고 있으니까 되게 이쁘네. 와, 제가 한번 이렇게 볼게요, 언니. 자, 제가 한번 저 사진 한번 찍을게요. 아이고. 아, 찍어요. 그거 보면서 해요. 아우. 내가 알아서 찍을 거니까. 와, 진짜 이쁘다. 여러분, 빨간 크로바를 만난다면 꼭 따시기 바래요. 와, 진짜 이쁜데요. 이거는 진짜 여러분, 저는 샐러드로도 제가 많이, 근데 이걸로는 샐러드 잘 안 먹어봤거든요, 사실. 우리나라에서 왜 보통 볼 수 있는 크로바 있잖아요, 언니. 그거는 어린이푼 샐러드로 먹고, 녹즙으로도 먹고, 튀김으로도 먹고 그러는데, 저는 이거를 나물보다는 생으로를 더 추천해요. 쓴맛을 좋아하시는 분들은 그 나물로다가 드시는데, 쓴맛을 싫어하시면 뭐를 드셔야 되냐면, 생으로 드셔야 돼요. 아셨죠?
자, 왕언니 여기 보면서 한번 자 꽃을 한번 자세히 비춰줄게요. 너무 이쁘죠 여러분? 와, 꽃이 어쩜 이렇게 이쁠까요? 와, 승아님 가면 되게 좋아하겠는데요 이거? 응? 우리 요새 차 만들고 하느냐고 바쁘죠 언니? 아이고 서승아님이 그냥 꽃차를 잘 만들어요. 네, 이거 이제 이것도 꽃차 만들 거예요. 이것도 만들 거예요. 자, 더 마지막 따서요 언니 이거. 아니 이건 좀 안 좋을 것 같아요. 몇 개만 따고 다시. 그럴까요? 예. 자, 다 폈어요 너무. 그래요? 자, 우리는 서로 소통하고 상생하며 사람을 널리 이롭게 하는 마음으로 함께해요, 여러분. 자, 이렇게 크로바 한번 보시고 꼭 따시기 바래요, 여러분. 따셔서 이거는 따도 끝이 없이 계속 나오는 거라 여러분 요 정도 따는 게 좋을 것 같아요. 요렇게 따서 차로다가 요 정도 따서 이렇게 이파리까지 같이 차로 하면은 너무 이쁘지 않아요? 진짜 이쁠 것 같아요. 이렇게. 뭐 탓단다고 생각하지 마세요. 크로바 같은 아유, 거는 크로바는요 여러분들이 징그러워해 하거든요. 근데 녹비니까 여러분 이 땅을 살아나게 하는 그런 거니까 여러분 절대로 이게 질소 성분이 많아서 땅을 정화하고 녹비로 만드는 데는 이 크로바만한 게 없다고 그러니까 여러분 꼭 저기 하시기 바래요. 이게 위령선 봐라 이거. 와, 위령선도 엄청 많으네. 자, 한번 여기 보여주시죠. 어머, 뒤집어 놔가지고 꽃이 안 보여요 언니. 응? 꽃을 좀 보이게 해주셔야 되는데 어디 있대요? 여기 있네. 자, 우리는 소통하고 상생하고 사람을 널리 이롭게 하는 마음으로 늘 함께하는 우리는 가족입니다. 가족. 소통하는 가족입니다. 사랑합니다.